কিতা করতেছে অখন, খেয়াল করতো। অখন তো ব্যবসা উঠা, চিন্তা করছিলাম, এই, ওই যে বকরি ওটা ধইরা লই গেছে, নিয়া বেচিলিম নে বাজার ভাই। দূর হারামি, হারামি হল, হল। মানুষ জুনুস নাই রে, কান্দা কান্দা কেউ দেখেন না, বিয়াই রে। কে দেখে দিব, তোর ইটা পুরানা খাইছে। পুরানা খাইছলত নায় রে বা, আমি যদি কুনু ব্যবসার ধান্দা পাই, তুই বুঝস না কেনে, আমি মানে আমি সামালতাম পারি না। তোরে কইছিলাম নি এখান বিয়া করাইয়া দিতে, যদি বিয়া করাইয়া দিতে, তেউ বেটি দি কিস্তি তুলাইয়া দেখলে নে, বরিলাম নে ব্যবসা। এ হালমা, তুই হালমা, কি বলছে তোরে বউ দিতে খুব দেবে। আল্লাহ দিব বে, বউ বুড়ি নগো লালি লালি জোরকে দিয়া আইতিয়া যাই নিবা, তুই বুঝলে না। ও বুড়ি এগো, বালা নিগো বইন, বইন বালা নিগো বইন। বুঝতে বইন আমি আপনার বইন নিলাম কোন লয়? ও বে, ও বে, গীতা ভাইর ফুরি না গীতা বে? ওই মাসে আমার ফুরি, তোর ফুরি রে, সমান বেটা, কত বইন। ওই বাক্কা জিয়ান অই গেছে, বড় যে সুন্দর অইছে গো বইন। ও বাবা, ভাই, বইন। মাই গো। ওই মালা নি গো মাই। জি, ওই বাবা। স্কুলে আসলাই নি না, স্কুলে যাও নি গো মাই। যাও নি গো, যাও নি বইন। এই, রেজন, আমার বইন না কিতা রে? তোর বইন নায় বে, দূর হ, তুই বুঝস না রে বা, বইন আমার। তোরে যে কইছিলাম, ওলে গুটা কইন্যা দেখিলিতে, বুঝস না নি, এর লাগি রে বা। জুতা দিবা যাইব তোমারে। ওই যে বাদ দে, ওগো, বইন দিও, মাই, তুমি যাও গি গো। আচ্ছা, ভালো থাকো। তে যাও গি গো, মাই, মাই যাও। মাই, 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 ঠিক আছে। ওই, ওই, যাও গি গো, মাই, বইন। ওলা সুন্দর অইয়া থাকছো, সব সময় ওলা সুন্দর। সুন্দর থাকতো কিতা? একটা সিজিও আছে নারীর বা, পায় পরিষ্কার থাকার দরকার আছে নারী। গাঁও দেশর একটা সুন্দর, গাঁওর মুরব্বি দিয়ে গো আমরা। আমরা যদি ইতারে বুঝাই না, গাঁও দেশর ফুয়া ফুরিন্তরে, বইনাইন্তরে, যেমন ও বইন ওগু যদি একটু সুন্দর থাকে, বালা দামান এগু পাইবো, লন্ডনি বেন্ডনি ওটা। আচ্ছা, বুঝছি রে বাবা, তোর লেকচার বন্ধ কর, তুমি বইন আচ্ছা গো বইন, যাও, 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 কই বইন গো, বইন যাও গো। যাও, যাও, মাই ওই। গঙ্গা খারাপে খারাপ হকল। তারার যন্ত্রণায় রাস্তাঘাটে ফুরিন্তা চলাফেরা করতে পারতো না। হুন, হুন গজম্বর, আমি তোরে এখান কথা কই। তুই আমার প্রত্যেকটা জিনিসও বাধা দে। কোন কোন তুই কো, আমি যেখান কইমু ওখান করবে, হুনবে। আচ্ছা, আগে হুনি দে। তুই, আমি তুই যেখান কই, তুই যদি আমার কথা হুনস, তে দেখবে নে পয়সার অভাব অইতো না। ওই দেখ, ওই দেখ, ওই দেখ, বান্দা পাইলি দিবে, দেখ রে নিবে, ওই যে উঠি যাইছে মানুষ। এই, বাহ, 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 বাহ। কিতা, কিতা? যাইয়া দেখ আগে, কথা বুঝস না কেনে রে বা? তাই রে বা, যাইয়া দেখ আগে মানুষ উনুষ দেখা যায় নি কুনু বাড়ি। দেখি যাই নো ভাই, ওর বেটে। ওই বেটা, আমরা যাইবা ভাই। মানুষ নাই, মানুষ নাই, অন্য উঠি যায়, ওই যে নাইকল, নাইকলর আলি অনকু 200 টেকা বে, বুঝস না কেনে বে? কিতা করছে? উঠি দিমু গাছো, উঠিয়া অগুন পাড়িলিমু। সময় মতো ভাঙবে নি? আমার ইটা আমার পুরানা বে, আমার অভ্যাস। আমি যে সময় বড় আছলাম, বড় থাকতে উঠতে ইটা বহুত করছি, ইটা কইস না, করে কইস না, তুই তো অনকু তো নে, গজম্বর আমারে আচ্ছা, উঠ। একলগে চল না। উঠ, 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 দুইয়া তুই, যা। তুই, আমি দেখমু নে, খোয়াই, যা, উঠ। তুই দেখ, সকাল উঠ, সকাল। দেখিস মানুষ যদি যায়নি, দেখিস মুখ। সকাল উঠ বেটা। তুই মানুষ আইলে কিতা কইবে? কইমু না আমি, সকাল তুই উঠ। যেটা পারো একটা কইয়া মানুষের জুতা খুলতাম না, জুতা উতা লইয়া উঠি দিতাম। তে উঠি যা, উঠি যা। না বে, দুই ভরির সময় গাছর লাটা থাকে। পড়িয়া মরবে, জুতা খুল, জুতা খুল। তে জুতা খুলিলাই যে তুই জুতাও আন, খেয়াল রাখিস, বুঝছস তুই? দেখিস, মানুষ উনুষ যায়নি, যাইতে ভাই, খেয়াল রাখ। এ, উঠি যা। কুনু করে দেখলে জানি। আমি কইমু তুই এক্সারসাইজ কর, এক্সারসাইজ। ওকে, ওকে, তুই দেখ, দেখ। ঠিক আছে, সাইড ভাই, খেয়াল রাখো ভাই, this, ও ভাই, this, দেখিস। কেউ না, কেউ না। আচ্ছা, দেখ, খেয়াল রাখ। তুই দেখিস, কেউ আইলেও এক্সারসাইজ কইমু। ওকে। বুঝছস নি? আচ্ছা, দেখ, খবর, দেখ। খবর, খবর, খবর মাঙ্গিস না। কিতা বা? তুই নেই কিতা? ওই, এক্সারসাইজ হলো শুরু করে দিতে। এই, আরো দিতে হলো শুরু করে দিতে। এ, নার্ভাস বিলাই মে, এই যে, নিচে কর। না, আমরা এক্সারসাইজ করলাম এটা। ওই, ওই, তোমরা নিচে কর, মনে যা। তোমরা এখন নয়া জানি ফাত্তর ফাত্তর উঠাদি করো। আমরা উঠাদি করছি, ছোট কালো। ও, হে, এই, এই, বেটাই নাই, অন্য রে বা, তোমরা মারছো না, আমি অন্য এক্সারসাইজ করি লাইছে না, কিতা? তোমরা যে সময় এক্সারসাইজ করো, ইটা তো অনে নয়া কিতা প্লাস্টিকর মেশিন অকল বার অইছে। আর আমরা দিও গিয়া, আমি আর গজম্বরে যে সময় এক্সারসাইজ করছি, তা না বট গাছ অকল এমনে এমনে তুলা দিছি আর লামাইছি, বুঝছো নি? কিতা এক্সারসাইজ শিখাও বেটাইন আমরারে, যাও বেটাইন, কুনানো যাইতায় যাও। বাবা রে, কুন মতলবে উঠছো? আমি বুঝরাম বালা করি। তুমার তানর তো ভাব সাব বেশ বালা নায়, গাছো দেখরাম পাকনা নাইকল। বাবাইন রে। কিতা কইতে কইতে? আমল যায় না ময়লা খাইতো, জানাত ধইলে। বাতাস আইজ বারইবো কি কাইল বারইবো, বুঝরায় না। বাদে অনেক গেল, ইবানে ছোটাই আইও। এই বুয়াই, তর্ক করিও না, যাওগি, যাওগি। এ বেটা। ওই দেখ রে বা, তোরে কইছিলাম তুই খেয়াল রাখ। মাতো মাতিস না, আমি খেয়াল রাখছি, তোরে কইতাম না নি আমি। ওই যে বুড়া কাল ওই। আধা খানো উঠছি রে, গতিকে জান বাঁচছে বেটা, উফরে পাইতো। আয় রে বা, গজম্বর, আয় রে বা। বাবা, জলদি আয়, বাবা, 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 আইও, আইও, বাবা, জলদি আয়, আইও, বাবা, বাবা, তোমারে লিয়া যে বিপদ, যে বিপদ। বাবা, মাজন বেটা, ভালা আছো নি, ভালা আছো নি, জগল? ভালা আছি, ভালা আছি। ওই, এই যে তুই টাচ মোবাইল একটা লইলে রে বা, টাচ মোবাইল যদি লইলাস না নি, তে আর এই দুই দিন বাদে বাদে ওই স্টেশনের সমস্যা আইতো না, কিতা নগর স্টেশনের সমস্যা আইতে। না বে, আমার সমস্যা অইলো গিয়া টাচ লই না, কিতা লইয়া মাতি। বুয়ায় তো দিত চায়। আমি এখন টাচ মোবাইল লই একবার জুতা দিলে আবার যাই। ইতা ইকাইলে মোবাইল বেটা, ইকাইলে দিলে। আচ্ছা, বাদ দেও, অখন হুনো, বউ চা ও বেটারে দেখা, মোবাইল দেখা। ও বেটা, বাবাজি, ওটা বইতে কই, ওর ভাই বস। আর বই মনে, চা কটা দিলে কই? দে, দে। চা কটা রে বাবা, অখন দেওয়া যাইতো নায়। তোমরার গেছে পাক্কা টেকা অই গেছে। ও বাবা রে, আমরা কিতা মরি দিলাম নি? মরি দিবায় রে বাবা, এক মতর কথা কওয়া যায় নি। কোন দিন মরবায়? টেকা দিয়া যাই রে বাবা। এ, দুইটা চা দে রে। চা দিও রে বাবা, আমরা তো ডেলি বেটা, তোমার রেগুলার কাস্টমার। বও, চা খাও। আচ্ছা, দেও। বাঁচিয়া থাকলে তোমার হয়ে যাবে, ভাই। মরলে হইতো না। মরলেও ভাই পাবে, আমরা কিচ্ছু নাই বে, সম্পত্তির অভাব আছে। কে? তোর কম আছে নি পয়সা? বও, চা খাও। আচ্ছা, যাও। জয় কাম মনে করে খাই। ও, বুঝি দে। হুনো। ও, আমি আর রেজন, ও গজম্বর আর রেজন, সারা তোমার কাস্টমার ইলা আছে আছে। ওই, ওই। চার কেটলি মুলো না জ্বলাইয়া। আমরা ইমিডিয়েটলি উঠি নি। না, না, চা খানিত লাগলে যত সময় কেটলির মুলো গেছে না, শেষ করবো নি চা। আচ্ছা, আচ্ছা, আচ্ছা। খাইলাও রে বাবা, আমার কাস্টমার আইতো, টেকাগুন দিয়া তোমরা যাও। ওখান লাগা, খাও। তুমি লাগাইয়া রাখো। ওলা কই, ওলা 40, তুই দেবা। এ দাদু। এ, কো। আমারও মোবাইল না নি। ও বুঝবে, ফোন দিলে কই কিতা? ও রেজিস্ট্রেশন করানি লাগবো। সিমর বুলে মেয়াদ গেছে। ও বেটারে জিজ্ঞা ওখান। ইটা এই বেটা থাকতো না। ও বাটিয়া, ও বাটিয়া। ওটা। ও আছে বেটা। ও আছে, ও আছে। ও মোবাইল না নি। ফোন দিলে কয়, সিমো কিতা অই গেছে, রেজিস্ট্রেশন করানি লাগবো। ও, রেজিস্ট্রেশন না, চাচা, রেজিস্ট্রেশন। ও, আচ্ছা, ও কিতা ওখান করানি লাগবো, ওখান তো বুঝো বেটা। যত জাতর স্টেশন আছে, তুই কইয়া দে রে, বাপ, কিতা খালি তোমরা বুঝা, বুঝা, বুঝি না, ওটা আগে আসলো নি বে, তুই। ও চাচা, ও। কইবো। কিতা কর? ওর কুইটা তো লইয়া ওলা আম্বরখানা। কোন না? আম্বরখানা, আম্বরখানা। ইখান কেন রে? কেউ সিলেট দিন আম্বরখানা। আচ্ছা রে বাবা, যেটা খানা লইয়া যা রে বাবা, আমার বুঝা ঠিক কইছে। আচ্ছা, আচ্ছা, দিমুনে। যা, বুঝছো নি? তোরা টেকা পয়সা লাগবো। আচ্ছা, এটা যা লাগে দিমুনে, ঠিক হইব তো? ঠিক হইব। আর আমি যাওয়ার সময় নিমুনে। আচ্ছা, আচ্ছা, আচ্ছা। পয়সা দিব নে, সব পয়সা লাগে। পুরো তার প্যাকেট তো জানি ও, আচ্ছা, আমি চা খাই, চা খাইতাম না। না, না, খাও, খাও। না, না, চা খাইতাম না। আমরা চা দেখি। তো বুঝছো কি? ওখান তো ঘটনা হয়েছে কি? কোন আমি দেখান কই, পয়সা দিবে নে বাদে, তার প্যাকেট তো নে ঘুরাইয়া আনে না কেনে? তুই পয়সার অভাব আছে নি, দিবে নি? বুঝবে না, তবে আমার কোনো কেউ বিশ্বাস হয়নি, দিতা। আগে দিতে। এটা লাগে ফোন আমার, আমার কথা। হ্যাঁ, ওখান হইছে গিয়া, বয়স তো হয়ে গেছে, বুঝছো কি? আর তোর তো বাবিও নাই। তে কাম কর, তুই আমি তোরে বুদ্ধি দেই। হ্যাঁ। ওই গাঁও যে ওটা এং বুয়াই না দে। ওটার গেছে লম্বর টম্বর কন্যাইন তোর মিলবো। হ্যাঁ। বালা কন্যাইন তোর সন্ধানও মিলবো, বুঝছো না? বুঝতে ঘটক বটক করলে পয়সা দিতে হইবে, তুমি কেন মনে রাখছো ঘটক বটক না? তাই এং বুয়াই কত ঘুরে ধরো, কন্যা এগু জোগাড় করা, এটা তুমি করো আর আমি করি, এটা বুঝবো না কোনদিন বাদে। ও চাচা, হ্যাঁ, কিতা বা, কিতা মাতো? না, আমি তো মাতলাম, ও চাচা তো বয়স হয়ে গেছে। ওই। এখন ও শেষ বয়সে তো দেখাশোনা করে যে তো চাচি একজন দরকার। ওই। ও কইরা এখন আমি বিয়া করতাম বেটা, এখন কিলা কিতা এই বয়সে তো হকলরে কওয়া যায় না। ইতা কিতা কও চাচা? তোমার এক টাইম কইবর, এক টাইম পারো, অখন কিতা বিয়া করতা? দূর বেটা, কল ফুল দিলে ইতা কলা লাগবো। তুই কিতা কইতে চাই যখন? বিয়ার তো বুয়া যে মারছে উজ্জত নি, আচ্ছা, তোরে ঠিক আছে। বুলে পুরা হয়ে গেছত নি বেটা তুই। বুঝছে না বে বেটা, তুই। ও আচ্ছা, বাংলা ও চাচা। চশমা লাগাস না কেন? চশমা লাগাইয়া বল, তোরে কইছি সব সময়। আচ্ছা, চাচা, চিন্তা কইরো না, আমি আছি। আমার কাছে কইন্যা আছে। কি কিতা কর? আছে। আরে। অইলে লাগবো কিছু। দূর বেটা, ইটা লই আছি তো নাই। সে কিতা মাতি দিবে নি? ওই চাচা, আজকে কিও মাতিলিমু। শোনা, বান্ধু, এখন বলা লাগবো, এখন। অখন কিছু দেওয়া লাগবো তো। কইন্যা, কইন্যা দেখাইতে পারবে তো। কইন্যা দেখাইতে পারবো। আজকেও দেখাইতে আমার পারবো। রেডি না আপনার। আমার এখানে আছে রে। ইটা বলতে পারবো। আচ্ছা, দে যা, দেখি দে। কোন দিন দেখাইব? বুঝিলে, ফাইনাল মাতিলাও, ফাইনাল। ফাইনাল কইলা, তুই ফাইনাল। কোন দিন দেখাইতে পারবে হইতে? দেখিলাইমুনে রে বা। দিয়গে, আমরা দিয়গে গিয়া। তে প্রাইভেট দেখিলিমুনে। ওই আচ্ছা, দেখিলিমুনে, যাও। আচ্ছা চাচা, প্রাইভেটও গিয়া দেখিলিবা নে। তে বাকি যা, ঠিক আছে। তে তুমি যেটা যেটা লাগা করো। আচ্ছা চাচা, খালি টেকা লাগবো, আচ্ছা, টেকা এটা ওই মানে, তে যাও, তুমি কিতা এখন গিয়া লাগি দিবা? ও চাচা, আমি গিয়া লাগি দিমু। তে যাও। বুঝছো নি? যাইরাম কি? যাও। সালাম আলাইকুম। তুমি এখন যাও গিয়া, তুমি কইন্যার কিগু কিগু জয়গু আছে এরার লগে তুমি ফাইনাল করো। সকলটির লগে, বুঝছো নি? আচ্ছা, আচ্ছা। আচ্ছা, তে যাও, যাও রে মনা, যাও। করবো নে। তুই চা করবার, দুইটা চা করস না কেনে? ওই, দুইটা চা দাও রে, মাজন। সে মনে করে যে বেজন কাম হইছে। হুন, ইতা অনকুর যে এং ফুয়াইন, ইতা কাম করিলিব, মিস হইতো না, মিস হইতো না। সালাম আলাইকুম, ইমাম, ইমাম সাহেব। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনে? ও, আপনারা ভালা আছইন নি? জি, জি, ভালা। ও, ও, উঠা, উঠা। আইও গা, ইমাম সাহেব। ইমাম সাহেব, আইও গা। ও জি, বেজন। ওরে বা, তোরে লইয়া তো জগল চলতো না, কত কাটো শরম পাইরাম তোরে লইয়া, ইটা তো বুঝরে না। আমি আপনারারে দুখান কথা কইতাম চাইছিলাম, বুঝছইন নি? কইবা নে হুজুর, আগে চা খাউক্কা, ওবা দুইটা চা দেও রে, তিনটা দিও। চাও লাগতো না। এই, ইমাম সাহেব, এটা চা দিও রে বা, চা তো খাইরাম, চা দিন ধরে যা বিল উঠক দেবে। ও মেসা, তুমি না আগে খাইলাও। না, না, আপনারা খাউক্কা। আর একটা দিও। তো লাগে রুবেন না। আচ্ছা, কও কিতা কইতায়? এখন বর্তমান যুগর হিসাবে গেলে দেখউক্কা, ঘর ভরা মানুষ আছইন, কিন্তু মুরব্বি আপনারা দুইজনও লাগে। আমি চিন্তা করলাম যে আপনারা যে 24টা ঘন্টা আটা আটার দোকানে আর বাইরে চক্কর দেইন, দুইওটা মানুষ একলগে। সময় কাটে না। আপনারার কিতা সময় যার না আর? না, না, সময় কাটে না, ও সময় কাটাই একটা। না, না, সময় কাটে। আচ্ছা, ইমাম বেটারে এখান কথা কই রে বা, আমরা দুইওটা মানুষর সময় কাটে না, লাগিও গাউয়ে দিয়া আটি সময় কাটাই। কুনানো ইটা তো মনে করিলাও, বেশি মানুষ মেলো যাই না, গেলে কানা না দিও কি আরো মাইর একটা লাগাইমু, বুঝছো নি? আচ্ছা, ইমামে কিতা কইতা হুনিলা রে বা, তোর মাত রাখবো। আপনারারে আমি কই, আপনারার সময় কাটের না মানলাম, কিন্তু আইজকে দেখউক্কা, আপনারা 24 ঘন্টার মাঝে পাঁচ ওয়াক্ত নমাজ যে আছে, পাঁচ ওয়াক্ত নমাজে লাগে মনে করউক্কা 1 ঘন্টা অথবা 2 ঘন্টা, বড় জোর 2 ঘন্টা, কিন্তু আপনারা যদি 24 ঘন্টার মাঝে 2টা ঘন্টা ইবাদতো দিতা, এরপরেও তো মনে করউক্কা, মানে, দুনিয়াতে গেলে কিবা কাজও লাগলো না। তা তো সময় আছে বা। আপনারার সময় আছে কইলেই তো অইতো নায়। আইজ মরলে কাইল দুই দিন। বুঝছেন? বাবা, ইমাম বেটা। এক্সট্রা সময় কাটাই রে বা, অনো বইয়া, সময় কাটছে না তো। আপনারা যে কইরা সময় কাটায়, আপনারারে কিতা আল্লায় কিতা আলাদা এক্সট্রা সময় দিছইন নি যে কাটাইবার লাগি? আপনারা চাইলে তো ইবাদতর মাধ্যমে বা বিভিন্ন দ্বীনি কাজর মাধ্যমে তো সময় কাটাইতা পারতা। কাটাইমু নে বেটা, ইটা সময় যার দিন। আইজ যদি আপনারার ফুয়ার ঘরর নাতি অকল, নাতিন অকল লইয়া যদি বিভিন্ন দ্বীনি কাজে যদি সময় কাটাইতা, ইবাদতের মধ্যে সময় কাটাইতা, তারাও মানে দ্বীনি শিক্ষা পাইতো, আপনারাও মানে ইবাদতটা ঠিক থাকতো। আপনারা আস্তা দিন রাইত 24 ঘন্টা দোকানে আর বাইরে চক্কর দেইন, ইটা মানষে বালা পায় নি, কউক্কা চাইন। আচ্ছা রে বা হুজুর, তুমি অত জ্ঞান দেওয়া লাগতো না। ও চা খাওয়া খাইয়া উঠে যাও কি? কিতা আছে তো? হুনউক্কা, কোরআন হাদিসো সর্বপ্রথম আইছে নামাজর কথা, এবাদতর কথা। আমরা মরার পরে ওগুলোও কাজো লাগবো, বুঝছইন নি? এক্সট্রা সময় যে আল্লায় আপনারারে দিছইন, এমনে দোকানে আর হাটে আর বাজারে সময় পাস করতা অইলে আল্লায় দিছইন না। যারে যতটুকু সময় দিছইন, তার অতটুকু সময়ও মানে আল্লায় মানে প্রতিটা কাজে দিছইন। আচ্ছা রে বাবা, ওই রে, বেশি ও ভাই, ইমাম বেটা, এখান কথা কই রে বাবা, বহুত সময় ধরি মাতরায়, বুঝছো নি? বয়স অইয়া মোটামুটি কমও অইছে না। নমাজ ইবাদত ইতা করবার সময় এখনো আছে, বুঝছো নি? করমু নে, আল্লায় দিলে করমু না নি বেটা, সব করমু রে বা। অতটা বুঝানি লাগতো না। আপনারা যেটা মাতরা আমার লগে, আমি আপনারা মসজিদো আছি, এর লাগি আমার দায়িত্ব যতটুকু আছে অতটুকু কইরাম, বুঝছইন নি? আচ্ছা, তোমার দায়িত্ব শেষ নি? এই রাজা বাবা, তোমার দায়িত্ব শেষ নি রে বাবা? জি, আমার যাও, যাও, যাও। জি, যাইরাম গি। আপনারা লাখ দুইয়া মুরব্বির কারণে গাঁও নষ্ট অই গেছে। গাঁও নষ্ট অইছে কেন? তুমি ঠিক করি লিবায় নে, গাঁও কোন কোনাবায় নষ্ট অইছে, দেখো কি যাও ঠিক করি লাও। অনো জ্ঞান দিরা ইয়া উঠ। জানি না বইতাম না, মেজাজ বসকে, মিজাজ গরম করি লিছায়। আইয়ো। ওই বেটা, কাপ দিয়া যাও তে, কাপ নেও বিখানে তে। আরে বেটা, কাপ দিয়া হবে। বিল দিয়া যাও। আচ্ছা, দিনে অইছে না টেকা। আচ্ছা, দিনে অইছে না টেকা 300। মেসাবে মিজাজ গরম করি দিছে বাবা, কি দিমু নে বাবা? আর মাতিস না, ইনো মাতিস না, আইও, আইও, আইও। তোমরা মনে করি দিমু নে, বিল দিমু নে। দেখো বা, দুইও বুড়া যে গেলা, চা খাইয়া চার বিলও দিলা না। আর মেসাবে কততা বুঝাইলো, দুই বুড়ার কারণে গাঁও নষ্ট। আমার বিলও দিলা না, সারা দিনে দেখো 300 টেকা অইছে না। এবলা কিলাখান যে চলতাম, আল্লাহ, ই দুইওগুরে যেন আল্লাহ হেদায়েত করো। আল্লাহ। দেখরে নি রে ভাই গজম্বর রে, তোরে কইছিলাম বলে এগু ফুড়ি জোগাড় করতে, বুঝছস নি? আমার তো রে ভাই দেখিয়া ইচ্ছা করের আমি গিয়া বিয়া করি দিতাম রে। তুই তো বে, ভাই চাও, ভাই চাও। এরে তো। চশমা লাগাইছস নি? ওই, ওই। এরে তো। কি ক বে, ক রে বা। কিতা? কাপড় আমার তো কিলা লাগে রে ভাই রে। দেখরে নি বে, দেখরে নি বে, ওই দেখবে। বলে গুটা রে বা, কইন্যা জোগাড় কর রে বা, গজম্বর তুই দূর বেটা। কইন্যা বুঝতে না রে বা, তুই তো। দেখবা দে, দেখবা দে, দেখবা দে। দেখবে নে বে, দেখবে নে, ওই দেখরে নি বে। আর একটু পরে কিতা করবো? যত নে কইয়া বুড়া কালো তো অনেক বাকি গেছে, শরম দেউনি। তুমি তাইন ইনো কিতা করো বা? ও, হুজুর ভালা আছইন নি? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি তাইন ইনো কিতা করো? না, কিচ্ছু না, ও না, মুতে ধরছে, মুতে ধরছে না, ও, ভাইয়া, বুঝছি, মুতে ধরছে না নি? ওই যে মুতুনি মুতিলা। আমি এরে, আমারে বুঝাইন লাগতো না, তোমরা মুতে ধরছে, আমি দেখরাম না নি। ইয়া, আস্তাগফিরুল্লাহ, না, না, মুতে আস্তাগফিরুল্লাহ। ধরছে, হুজুর, আমি মুতি ইয়া আল্লাহ, তোমরা বুড়া কুনুদিনও ভালা অইতে না, বুঝছো নি? খারাপ, খারাপ কথা কয়, বুঝছো নি? খারাপর খারাপ অকল, বেইজ্জতর বেইজ্জত অকল। মুতিলা, মুতিলা। গেছে কিন্তু। ওই, ওই। কিওর মুতে ধরছে, এটা কই? এই, খাল তুলে দেখাতে পারি, এটা তোরে কইছি যে না মনে করে তাই। দেখিলা রে বা, দেখিলা বে। আর দেখা দরকার নাই রে বাবা, আরো কিছু দেখিলিব রে, তুই জলদি আয়। আইও, আইও বা, দেখাম না। এ রে ধর। ও বে, ও রে বা, তুই কিতা খালি? ঘটনা অইছে রে ভাই, আমার নু একটা জানে করবে। কিতা তোর জানে, যার ঘর জান, তোর তো মতি গতি বালা নাই রে, কিতা রে? জোয়ান বয়সে একবার কথা আইসলাম রে, ওই যে কিতা কয়? ওই রে ভাই, মনে অইছে, ওই খাইতে নি, খাইতে নি। ওই যে খাইলে মাথা ঘুরাবে, মরবে। ওই বে, ইটা ইংলিশ পানি, বাংলিশ পানি, ওটা পানি আছে, বহুত ধরনের, বহুত কালার পানি আছে, নীল কচুয়া, লাল, কুনটা খাইতে? ইটা অখন নীল কচুয়া, লাল ইটা পাইতায় নায়। পাইবা ওটা, ওই যে সাদাটা, পাইবায় নি? ওই সাদাটা মিলবো, খাইতে নি, জোগাড় করতাম নি, দেখতে নি। ওই, জানে যে জানে স্যার। আয়, জোগাড় করিলিমু, তুই আমার লগে আয়, দেখবে নে। আয়, সুযোগ আছে, একবার খাইতাম। জোগাড়। আয়, কই গেল বে? কত সময় ধরি আয় না, না পুলিশর আতো ধরা উড়া খাই দিত। হারমাদে হারমাদ, আরবার কইলে পারবো। তুই তো, তুই কিতা বুঝবে বেটা বে? কিলা নিজর রক্তর টেকা দিয়া আনছি। আনছত নি, আনছত নি? তোরে বইতল দেখাইতাম নি, দেখ দে নি বইতল। দেখি, দেখি। ওই দেখ, আনা মদ ভরা বইতল আছলো, ওই দে, ওই দে, তুরা খাইছি, আমি তুরা খাইছি। তুই আগে আমারে তুই খাই দেখলে আমার দে। খাইলে রে বা, কুটা তুই আগে মারতে দিন, আমি আগে মারতাম। মারি দে। না, না, আমি। কোনো বইয়া খাইতে দিন না, উবাইয়া খাইতে। উবাইয়া একশো খাই। ফুটিয়া আইনা নেবে দিও গিয়ে। খাইলা, খাইলা। ফুটিয়া না, আগে অন্য উবাইয়া একশো খাই। খাইলা। যাও, বাবু, দে গন্ধ রে বা। গন্ধ রে ভাই, ইটার মাঝে দে। I go, I go, লাল জল জ্বালা রে। বাবা, দে, বাবা, দে, বে। ও ভাই, আরো দে, আরো দে, আরো দে। তুই তো খাইছস বেটা, আবার দে বে। উবা বে, দিলাম বে, তুই। দে, দে। কিতা কথা? দিলা বে, ভাই, কিতা বে? I go, I, ভিতর জল জ্বালা না রে, রে। আমার ধর। আমারও ধর বে। হুন, তোর জন্যে আমার টেনশন বেশি, বুঝছত নি? মামুরে, হুন, আমার তো মাথা তুই যে একবার বড় থাকতে আমার লগে মনে আছে নি, মাইর করছিলে, মনে আছে, ভুলিলছত নি, ভুলিলছত? তো মাইর করছে তো কিতা করছে? তুই তো কিতা? ওরে! আর খাইতাম না, ফালাই দে, ফালাই দে অখন। না, না, ফালাইস না, বন্ধু রে। হুন। আসমান অত সুন্দর কেনে? ওই, দেখলে নি না, বেক কিতা বে, অত বেক কেনে, বেক, খেলতে নি, খেলতে নি। খেলতে নি কর। আয় দিয়া গে। আমার তো যে খুশি লাগে। এই, ডান্স দে, তুই ডান্স পারস? যে সুন্দর ডান্স পারি রে ভাই, আমি দেখতে নি। দেখি। দেখতে ওই যে, ওই যে ডান্স। ও শালা রে, দেখতে নি। মজা লাগে মামু। সুন্দর লাগে নি তোর? এই, তুই আমার মামু নি? ওই, তুই আমার মামু, আমি তোর মামু। না, হবে। আমি তোর মামু, তুই আমার মামু, বুঝছস? তে তোর বউ আমার কিতা? তোর বউ আমার বউ, আমার বউ তোর বউ। তে, ওই, এই কিতা বে, তুই আমার লগে মাইর করছিস বুঝলি? ওই, মনে আছে নি তুই যে আমি, বন্ধু, অখন কিন্তু প্রতিশোধ নিবো যে আমি যে তোর তুই প্রতিশোধ নিতে, তুই প্রতিশোধ নিতে কিতা? ও তো তুই নিলি, ওই সময় পারছি না, আমার শক্তি আছে তুই না। প্রতিশোধ কিতা নিতে কেন? ওরে দুনিয়াতে তুই প্রতিশোধ নিতে কিতা? এ ধর, তোরে আজকে। তুই প্রতিশোধ কিতা নিতে? ওরে মাইরে আজকে রে, ধর। তুই প্রতিশোধ কিতা নিতে? কিতা তোর আজকে তোরে আমি তুই প্রতিশোধ এই যে শোন, হুন, আমার, হুন, তোরে আমি কই বউত মাইর করছি দিওগে, বুঝছত? ক। অখন রাইট অই যা, রাইট অই যা। রাইট। বইটল লস না কেনে? এত লো হইতে হুন। রাইট নি কর। ওই, আয়, তোরে আগুয়াইয়া দিতাম, ইয়ে অই গেছে, বিয়ান অই গেছে, বিয়ান। তে তোরে আগুয়াইয়া, আমারে, আয়। আমারে তুই আগুয়াইয়া দিলে, তোরে কে আগুয়াইয়া দিব? তোরে আমি আগুয়াইয়া দিমু, বাদে তুই আমারে আগুয়াইয়া দিবি। অইবো, আয়। তোরে আমি আগুয়াইয়া দিমু, তুই আমারে তুই আমারে আগুয়াইয়া দিবি। আয়। আচ্ছা, সমান, সমান। আয়। সুন্দর, তুই আমারে আগুয়াইয়া দিবি। না, অমনে যায়। আমরা বাড়ি অমনে দি। অমনে দি, অমনে দি। বাড়ি নিতে। আর তুই হুন, তোরে কইলাম রে ভাই, লাগি আমারে ফেকে দিয়া আইস না। তোর বকলো জুতা কেনে? ও যে ফেকে দিয়া আইলাম, ইয়ে তো কান দিলাই যে, পাও দিলাই দেবলা। ও ভাই, দিলাই দে, উবা, উবা। আমার কথা হুন। ওরে বা, কো বে, তুই তো ও পুকুরিত যত মাছ অই, যাইতে আইতে নি শিকার অই। কোন পুকুরিত? ও পুকুরিত। যাই মনে যাই, তুই রাইতকু বাড়ি দিমু, ইয়া কি যে কিতা করো, ইটা আমার পুরানা অভ্যাস, তুই জানোস না নি? আমার জানা আছে, একবার নু ধরা খাইয়া যা মাইর খাইলে। তে মাত মাতিস না বে, আশপাশে কেউ হুনে নি বে, দেখিস বে, দূর হ, ইটা বুড়া কালা, বুড়া কালার ইজ্জত পাইবে, ইচ্ছান জেনে পাকছে। ও গো বইন, অনো বইন। বালা নি গো বইন, বালা আছো নি? আমি বইন কিলা? আমি আপনার বাগনি। তুই তোর বাগনি। ওই তোর তো লয়ে বাগনি বটে। তে আমার লয়ে বাগনি অইলে তোর তো বাগনি। না বে, আমার বইন বে, আমার ওই না, কিতা ভাই ফুটিবে, কিতা ভাই। আচ্ছা, যাই হোক, দেখা তো, ওগো, তোমার নম্বরটা দাও। সেদিন যে দেখছিলাম বে, ও। ওই, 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 দাও তো। বেটির নম্বরটা লইলা, আখতা দরকার লাগলে না। বেটির নম্বর বলতে তাইর নম্বর না, মোবাইল নম্বর। ওই, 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 ওগো, মোবাইল তোমার নম্বর, মোবাইল নম্বরটা দাও না, হ্যাঁ, দেখো। কেন, আমার মোবাইল নম্বর দি কিতা করতায়? না, ওই তো রাত্রে। আখতা মিস কল মারবে নে বে, রাইত মিস কল মারবে নে। টুকা মারো নাকি? ওই। বুড়া বয়সে এখনো গেছে না নি, জোয়ানকির স্বাদ। এ রে, উনগো, ইয়ে, মাইনা বইন। তোরে কইলাম রে বা, শুদ্ধ করি আমারে কইতে বইন ডাকতাম না, বাতিজি ডাকতাম। এরে। তুমি বইন যে কেলেও। না, আপনারা দুইজনের বাতিজি আমি। ও বাতিজি। ওই আচ্ছা, তে বাতিজি না বইন গো, মাই, তার কিতা দরকার কইছিল, কিতা বে খুঁজছিলে? ও নম্বর দে। নম্বরটা রে গো। নম্বর দি কিতা করতায়? না, নম্বর কইছিলাম, ও মাঝে মাঝে রাইত মিস কল টিস call. Miss call মার, মার, বুড়া বয়সে এখনো জোয়ানকির স্বাদ রইছে নি আপনারার? কিতা, কিতা কইবে যে তুই, তোরে তো বুড়া লাগে না, আমারে লাগে নি বুড়া? বুড়া লাগতো। দাঁড়াও, আমি আজকে আমি আমার আব্বারে গিয়া কইমু। না, তো, না, ও বে, দিয়ে রে, নই দেশ দি, বুড়ি দেশ, কি যে চালাক দেশ দি। ট্রাই করলাম বে ফুরি, বিয়াক্কল ফুরিরে ট্রাই করলাম যে ফুয়াইন্তে রাস্তাত লম্বর খুজলে দেয়নি, ওখান দিবনি। ট্রাই করছি গো। যে বালা ফুরি, দে তো। তুমি যে বালা গো, তুমি আমার ভাতিজি, না, যাও। ইটা তোমার, অইছে, অইছে। ও বেটি, না, না। তোমার বাপরে ইটা কইও না গো মা, ইটা ঢং করলাম, বুঝছো নি? ট্রাই করলাম, ট্রাই করলাম। ধুর বেটা, তুই ধুর, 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 যে লাগানো লম্বর খুজিয়া তুই। ও যেনে গজম্বর আর এজন গাঁওর দুই বুড়া, বুড়া যেন ও যে গাঁওটা নষ্ট কররা, বুঝছো নি? আমার জানে কর দুইটা মানষর যদি কুনু শিক্ষা দিতাম পারতাম। ইতারে অন্তু এটা তো হউ লাগবো, নাইলে কিন্তু ইতা যেবারা পারছইন। আমার তো রক্ত গরম অই গেছে ইতা তাল দেখিয়া। দেখছস নি কিতা কইছলা আগে? কিতা বে বন্ধু, কিতা করো তুমরা? ভালা আছি। কিতা বে, অদুত? আলামিন, কিতা করছ বন্ধু? কিতা করছ? ও তো। অত টেনশন। তুমরা কিতা অত গফ করো দুইটা মিলিয়া? ও তোর খরাম, ও গাঁওর যে দুই বুড়া, ও যে রেজন আর গজম্বর বে। এই দুইটায় অকল বেড়া লাগার বেটা, গাঁওত বে ফুরিন বারইয়া আটতো পারে না, ইতার যন্ত্রণায়। ঠিক কথা কইছস বন্ধু। এরপরে খালি ইখান নি, ও জিগা ওরা হাবিব রে, হাবিব সাক্ষী, হে আর আমি আইরাম রাস্তায় দিয়া আটিয়া, মজার ঘটনা। দিওগু উঠছইন নাইকল গাছো, উঠিয়া যেই দেখিলছে আমরারে, গজম্বরে আর অগিয়ে, ও সময় রেজনে উঠিয়া কয়, আমরা কইলাম, "ইনো কিতা করো বা?" উঠিয়া কয়, "এ বুলে এক্সারসাইজ করে।" এখন যে মিজাজ নষ্ট অই এই, আমি আলামিনরে লইয়া আইছি, বুঝছস নি? আমি ও গজম্বররে আর ও কিতা নাম রেজন, ও দুইওগুরে শিক্ষা একটা দিতাম। আমার গেছে একটা কৌশল আছে, বুঝছস নি? কিতা বন্ধু, কো আগে ওখান। এখন হুন, কৌশল কিতা? রেজন আর গজম্বরে বাজারো বইয়া গফ করে না নি, বিয়া করতো, বুঝছস নি? অখন আমি ওটা বইয়া হুনছি, হুনিয়া বাদে খালো আমার লগে যাই কি কারণ লম্বা স্টোরি অইছে। ওর বাদে খালো আমি তো কইলাম, "চাচা, আমার গেছে কইন্যা আছে, লাগলে কও।" অখন কু গজম্বর তো পুরা উবা ফাল, বুঝছস নি? পুরা খুশি উবা ফাল। পরে এ শালা আমি যে করলাম, ওটা কইলাম, "চাচা, চিন্তা কইরো না, আমি কইন্যা তোমার দুই একজনর ভিতরে করিলাইমু। অন তো কইন্যা ম্যানেজ করা লাগবো। কইন্যা আমরাও যে আছি না নি, অন থাকি যে কুনু এগুরে দিয়া কইন্যা বানাইলিমু। বানাইয়া একটা শিক্ষা দিতাম, বুঝছস নি?" ধুর বেটা, এক বুদ্ধি লই আইছে, হ্যাঁ, এবলা। হাছো। আমরা বালা ওলা দিলে, দেওয়া দেওয়া আশা করে গিয়া দে কই গু ফুয়া, তো কিতা, তুইও ফাঁসবি, আমরারেও ফাঁসাই। আমরারে ওর লগে মারাইবো। ধুর বেটা, ইতা তুমরা চিন্তা কইরো না। ইতা আমি জানি কিলা কিতা করতাম। ও ভাই, হুনিয়া যাও কানে কানে। বন্ধু, গ্রেট আইডিয়া। সেই একটা আইডিয়া দিছে। কাম অই গেছে, কাম অই গেছে। অখন ফুয়া তো বুঝরে। আমি মিলাইরাম, আমি দায়িত্ব আমার টাইন দিলা। হ্যাঁ? আমি মিলাইরাম। আর আমরার মাঝে তো কেউ রইতো না, ও তো ইগুর দাড়ি, আমারও দাড়ি। আর ইগু গেছে আমার দিলাম। না, অইলে অইতো না, ইগু লম্বা অইতো না, আমি বাট্টিও দেখিয়া মিলাইমু নে। একেবারে আজানির পরে পুরা গজম্বরর খাপে খাপে পরিচিত। পুরা দেখিয়া আর চোখ ফিরাইতা নায়। বন্ধু, ওই সুযোগে দুইগুরে ঠিক করিলাই। এছাড়া কুনু রাস্তা নাই। ও ঠিক আছে, আমিও ওকে, তে আর ও সুযোগ ও তো, আর আমি দেখলাম, ইগু আমার মাথাত দিলাম, আমি তো কেবা করলাম। তোমার দায়িত্ব একটা, বুঝছো নি? ওকে। আইও, আইও। ওকে, সেই এটা ভালো হইব। আও, চলো। আজকে খানি হইতো। বিয়া তো করিলিমু। বাড়িত রং করাইলিমু করে উঠো। সূর্য উঠলো, দাড়িত টাড়িত কলপ উলপ মারিয়া আইছি। আর আমার বুড়া লাগের নি? আর কি আর বুড়া লাগতো? বহুত দিনের শখ মিটবো। বাজার থাকি আইরে জনে কিবা বাড়ছা। হ্যালো। জি, কউক্কা। জি, জি। কেনে আপনারা বিধবা ভাতা, বয়স্ক ভাতা, গর্ভকালীন ভাতা, ইতা কুনু ঘুষ লাগে না। আপনারা দলাল ধরইন কেনে? দলালর কান্দাত যাইন কেনে আপনারা? ইটা তো কুনু প্রয়োজন নাই। আমার গেছে কুনু ঘুষ টুস চলতো নায়। আপনারা হুনউক্কা, আমারে মেম্বার বানাইছইন, আপনারার সেবায় আমি নিয়োজিত, সব সময় আছি, দিন রাত 24 ঘন্টা আপনারার সেবায় আমি থাকমু। আপনারা আমার গেছে আইবা, ইতা কুনু ঘুষ টুস লাগতো নায়। আপনারা কুনু চিন্তাও করইন না যান, কুনুদিন কেউরে কুনু লেনদেন করইন না যান পয়সা দিয়া। ওকে, বালা থাকউক্কা, আমি যাইতাম, ইউনিয়নো যাইতাম ভাই, আমার সময় নাই। ওকে, বালা থাকউক্কা। আসসালামু আলাইকুম। বালা আছইন? বালা আছইন নি? জি। আপনার লগে থুড়া দরকার আছিল, আমরারে এক 5টা মিনিট সময় দিয়া যাইন না কেনে? আর কই যাইতাম? আচ্ছা, আচ্ছা, যাইবা নে, আমরারে 5 মিনিট সময় দেউক্কা, বুঝছো নি? আমরা একটা আবদার লইয়া আইছি আপনার। জি, তো কিলা কইতাম বুঝছইন নি, আপনেও চাচা মানুষ। তো আপনার বড় ভাই যে গজম্বর চাচা। আমার বড় ভাই? জি। কও, কও, সমস্যা নাই। মনে হয় আপনারে লইয়া তো আমরা গর্ব করি সবসময়। আর আপনার ভাই এই যেতা কররা গ্রামো, বুঝছইন নি, আপনার তো ইজ্জত যার, ওই যে রাস্তাঘাটে ফুরিন সব সমস্যা কররা, এর বাদে কেউর গাছো উঠি যাইন, অখান কররা, মানে ওটা বালা কুনু কাম নায়। আপনে যাও ইজ্জত কামাইরা, অনেক আমরা গর্ব করি ইখান দিয়া, কিন্তু চাচায় যা কররা। তাইন তো আপনারে একবারে ডুবাইলিরা। তাইন তো আছইন ও নানি, তান লগে অউ যে আমরার কিতা বে নাম? রেজন। রেজন চাচা। রেজন চাচা। রেজন চাচাও, বুঝছো নি? বাজার হাটো গেলে দেখা যায় আস্তা দিন অউ দোকানো আছইন, একটার পর একটা চা খাইরা। ইয়া হিদিনকু ইমাম সাবে দেখছি ডাকছইন, আমিও ডাকলাম, আইউক্কা চাচা নামাজ পড়বা নে, তান বুলে ইতা নামাজর বয়স অইছে না, বুঝছো নি? আরো কততা চাচা ইতা, যে আমরার মা চাচি অকলে গিয়া ঘাটো গোসল করইন, তাইন কলার পাতর লম্মে জো কইরা, ও দেখইন, বুঝছো নি? ইতা শরম নায় নি চাচা? খালি অখান নি চাচা, আরো আছে তারার কয়েকখান। হেদিন আমি আর হাবিব আইরাম রাস্তাবায়দি আটিয়া। হ্যাঁ। আওয়ার পরে দেখলাম আমরা, তারা একজন নিচে আর একজন নাইকল গাছর উপরে। তারা তখন নতুন আরো এক ধান্দা বার করিলছে। নাইকল চুরি। এখন নাইকল চুরি করে তারা, বুঝছইন নি? বাহ। তুমরার সব কথা হুনছি রে বাবা, আমি আরো হুনছি মানষর গেছ থাকি, বুঝছো নি? মানে আমার বড় ভাই তো, আমি কুনতা কইতাম পাররাম না, সইতাম পাররাম না, তবে একটা ব্যবস্থাত যাইমু আমি আমার ভাইরে। আমি বুঝমু ভাইর লগে, বুঝিয়া তাইন কিতা করতা, আমার মান সম্মান আর কিতা ডুবাইলিতা নি। আমি মানষর লাগি কিতা কররাম, আর তাইন কিতা কররা। আচ্ছা, তে আমি যাইগি অখন, ইউনিয়নো যাইতাম, সময় নাই। আচ্ছা। ওকে। জি, আসসালামু আলাইকুম। দেখছস নি, মেম্বার চাচা কত ভালা মানুষ। ওই রে বা, ডাকর একটা কথা আছে না, যার বাস একটা লাগে মসজিদ আর একটা লাগে টয়লেটো। তো চাচার অবস্থা দে, মেম্বার চা কত ভালা কাম কররা, আর হিয়ে গে নষ্ট। দেখো চাইন, মেম্বার চা কত ভালা মানুষ, ইবার আমার ছেলেরে তাইন পাস করিলিবা, কিন্তু তান বড় ভাই যেন গজম্বর, এলাকাটাও নষ্ট করলা, গ্রামও নষ্ট করলা, তান লাগি আমার ছেলে ইবার তাইন ফেইলও করবা। না বে, ইলা কুনতা নায়। আর ইখান কইছত যেখান ইখান হাছাউ। কারণ ইলা আমার চকুর দেখা ইলা বউত প্রার্থী অকল আছে। তারার ভাইয়াইন্তর খাইছলতে, ফ্যামিলির এগুর না আরগুর খাইছলতর কারণে ভালা প্রার্থীগু নষ্ট অইযায়, ভালা প্রার্থীগে ফেল করিলায়। না বা, বেটা অইলো গিয়া খুব ভালা মানুষ, বুঝছো নি? ভাই যত বাদ অউক না কেনে, কিন্তু বেটার যে আমল খাইছলত, অখানর কারণে বেটায় পাস করে। তে পাস করতা না নি বা? কত মাটির একজন মানুষ, কত সুন্দর আচার ব্যবহার, কুনু অহংকার আছে নি, কিচ্ছু নাই, সাদা সিধা চলাফিরা, মেম্বার মানুষ, কত গৌরব থাকার কথা। ইন করইন, বেল্ট পিন্দইন না, এক জুতা। আর কইতা পারবা নি কেউর গেছ থাকি একটা টেকা উকা লয়, শুনা আনো। ঠিক আছে। রেজন হুঙ্গায় চাল্লা গিয়া একটা টেরাস মোবাইল লইছে, ইগুর নাম বুলে টেরাস মোবাইল। টিপা অফায় দিলে হওয়ায় যায়। আল্লায় জানে, ইগুর ভিতরে খালি ফুরিন্তর ছবি দেখা যায়। সুন্দর তো আছে। ভাইসাব নি? ও, মেহেন্দি নি? কিতা কথা? না, আছি ভালা। কই থাকি? ইউনিয়ন থাকি? ইউনিয়ন থাকি আইরাম। কিন্তু ভাইসাব, তুমি যে হালত আরম্ভ করছো, কিতা অইছে? গাঁও দেশো চলা যাইতো না। ইতা করি আমি তো, আমার একটা মান সম্মান আছে না ভাইসাব। মানষে আমারে মেম্বার বানাইছে ভোট দিয়া। আর তুমি যে হালত আরম্ভ করছো, ইগু কুনু অবস্থাতেও আমার ভালা লাগের না। কিতা করছি আমি? কিতা অইছে? কততা বিচার দের। কিতা বিচার? বিচার দিতে, বেটিন্তে গোসলো গেলে তুমি গাছর চিপাত নামাইয়া বেটিন্তর গোসল দেখো। বেটিন্তে গোসল করতা পারইন না। নাইকল গাছো উঠি যাও গিয়া তুমি নাইকল চুরি। বাজারো গিয়া আড্ডা দেও। মানষর ইতা বিচার আমি পারতাম নায় ভাইসাব। ইগু তুমার বাচ্চা কাচ্চা অখন বড় অইছে। ইতা কে কয়? মা আস্তা গ্রামর মানষে বিচার দিরা ভাইসাব। তুমার লগে আরো রেজন ভাইসাব মনে অয়। তাইনও আছইন তুমার লগে ওলা। কি আর তোমরা দুইজনে ইতা, আমার একটা মান সম্মান আছে। ইতা আন্তাজি রে বা, ইতা মানষে তোরে আন্তাজি কয়, ও তোরে ভোট নষ্ট করতে করিয়া তোরে। ও খবর মানষে আমরা আন্তাজি, আমরা খবর পাই না নি, দেখি না নি কিছু। সময় কাটে না করি ও। ও, সময় কাটে না করি। তুমার বাচ্চা কাচ্চা শিয়ানা অইছে, ইতারে বিয়া শাদি দেওয়া লাগবো। আগামী বছর আমি ভোটো ইলেকশনো খাড়াইতাম, তুমার কারণে আমার সবতা যাইবো। আমি ইতা পারতাম নায়। সময় কাটে না করি অনো গিয়া বই। ওই, ওই, আমি বাজাইরাম কিন্তু তুমারে দিয়া, বাড়ি ঘর দিয়া, হকলতা দিয়া যাইমু কিনে। তুমি তুমার চিন্তা করো, তুমার বিচার আমি করতে পারতাম নায়। ইতা কে করবো? দেখো এবলা, না। চাল দেখো। হয়। মানে, ওই, আমি আর রেজনে বইয়া সময় কাটাই, বুড়া বয়সে সময় কাটে না। অত মানষর সহ্য অয় না। তো যে কিগে চলাইয়া দিছে তারে। এও পাগল মানষর কথা সই যায়। আমিও তা করি না। ও, রেজন ভাইসাব নি বা? ওই দেখো মেম্বার, ওই দেখো রে বা। ভাইসাব, ইনো কিতা লটকা লটকি করো? তোমরা? কিতা না, অনর মাঝে এক্সারসাইজ করি, কিতা এক্সারসাইজ করা রে বাবা? ইতা আমরা বুঝি না নি? আমার ভাই আর তুমি আমরার গাঁওত যে হালত আরম্ভ করছো। আমার একটা মান সম্মান আছে রে বাবা। রে বাবা সাব। ও তুমি ইনো বুলকা বুলকি, ইতা কিতা? তোমরা রাস্তাঘাটে, আমি একজন সম্মানী মানুষ, মেম্বার মানুষ, আমারে মাইনষে সম্মান দেয় রে বাবা সাব। আমার ভাইরে এদিন চুকচাক করছি, বড় ভাইরে। তুমি আর আমার ভাইয়ে গাঁও দেশর যে পরিস্থিতি করছো, মাইনষে ফুরিন্তে ঘাটো গোসল করতো পারে না, রাস্তাঘাটে আটতো পারে না। তোমরার জ্বালায়, ইতা কেনে ভাই সাব? ইবার আমি আবার মেম্বারিত খাড়া অইতাম। মাইনষে আমারে ভোট দিতো কিলা ই পরিস্থিতির উপরে? আমার ভাইয়ে বুঝইনও না। একটু দয়া করি আপনারা বুঝউক্কা। গাঁও দেশ নষ্ট করইন না, যারা আপনারার বয়স অইছে ভাই সাব। হুনো মেম্বার, তুমার সবটাউ আমি বুঝলাম রে বা, তুমি যতখান কইছো আমি বুঝছি, বুঝছো নি? ঘটনা অইছে দুইওটা মানুষর বয়স অইছে, একটু এক্সারসাইজ করি, রাস্তায় ঘাটে আটি, অখানউ আমরার দুষ, আর কুনু দুষ উষ নাই রে বা। তুমি মেম্বার, তুমি দশখানো সমাজো চলরায়, আমরার তনে তুমার আকল জ্ঞান বেশি। পদে তুমি বড়, বয়সে আমরা হুরু, তুমি আমরারে জ্ঞান দেওয়াত আইও না। আর ঘটনা অইলো, ওই যে কইলায় তুমি রাস্তায় ঘাটে যেনে ফুরিন চলাফিরা করতো পারে না আমরার লাগি। আমি আর গজম্বর যুদি রাস্তাত থাকি না, কুনু ফুরিন চলাফিরা করতো পারবো নি? ইতারে আমরা খিয়াল নজর করিয়া চালাইরাম। আর অউ যে কইলায় তুমি গোসল বুর করতো পারে না, ইতা আমরা অউ কই যেনে দিয়কে সময় কাটে না, কিতা করতাম, ফুকইর অখান হিজিলাইমুনে, অতা ফেলেন টেলেন করি। আর অউ অতা মানুষে নানানতা বানাইয়া তুমরার গেছে বিচার আচার দিলায় রে বা। তুমি মেম্বারিত আইতায় বালা, আমি তো খুশি। আরবার তুমি আইতায়, তুমি আবার আইলে পাস করবায়, তুমার লাগি তো ভোট চাওয়াত দিওগুবার অইছি। মধ্যে আমরা এটা পরামর্শ করছি, কইছি যে মেম্বাররে আবার পাস করাইতাম, আমরা দিওগে পাস করাইলিমু। ভাই সাব, তুমিতাইন দিওজন যাইতায় আমার লাগি ভোট চাওয়াত, গাঁওত বার অইতায়। আল্লার ওয়াস্তে চাইরাম, তুমিতাইন যাওয়া লাগতো নায় ভাই সাব। আমারে তুমিতাইন যেতা কইরায়, মদনর বয়স অইছে, আমার ভাইর ফুয়া শিয়ান, ফুরি শিয়ান। ভাই সাব, তুমারও তো রে বা ফুয়া শিয়ান, ফুরি শিয়ান। তুমিতাইন একটুতা বুঝতায় না নি রে বা ভাই সাব। আমি সমাজত চলতাম, হ্যাঁ, মদনর বয়স অইছে, এখন তুমিতাইন আল্লাহ আল্লাহ করতায়, মদনর বাচ্চা কাচ্চা ইতা তো সমাজো চলতে অইবো। আল্লারে ডাকো, মরার সময় আইছে, আল্লারে ডাকো। ডাকিয়া ইতা দুনিয়ার সবতা দুনিয়াদারি বাদ দেও। রাস্তাঘাটে চলাফিরা, হবায় চাওয়া, হবায় চাওয়া, ইতা বাদ দেও রে বা ভাই সাব। আমার ভাইরেও বুঝাইয়া কও রে বা একটুতা, প্লিজ। বুঝছো নি? আমার ভাইয়ে বুঝইন না, বড় ভাইরে কুনতা কইতামও পাররাম না। তুমিতাইন এখনো ঠিক করো বা ভাই সাব। হুনো, মেম্বার হুনো, তুমারে কই জানো? তুমি যে জ্ঞান দিরায় আমারে, আর এই যে কইলায়, তুমার লাগি আমি আর গজম্বর ভোট চাওয়াত বারইতাম না। আমি আর গজম্বর যুদি ইনে এই এলাকাত থাকতাম না, বউত চেয়ারম্যান, বউত মেম্বার অইতা পারইন না, আমরার আতে ভোট দিয়া পাস করাইছি, বুঝছো নি? তুমি আমারে জ্ঞান দিও না, আর আল্লাহ আল্লাহ করতাম, ইতা আমরা বালা রকম জানা আছে, কুনানো গিয়া ডাকলে আল্লারে মিলবো। তুমি জ্ঞান দিও না, তুমার বয়স কম, মেম্বার অই গেছো, ঠিক আছে, তুমার বয়স কম, বুঝছো নি? যাওগি। বুঝছি ভাই সাব, তুমরারে ঠিক করতাম পারতাম নায়। তুমরারে ঠিক করতাম পারতাম নায়, ঠিক অইবায়। আইও, আইও, আইও। তো আমার কিন্তু ডর করে রে। তোর তুই তখন কিতা কর? আমরা আছি। তুই এর পরে এটা পিছে আছে। হুন, আমি কই, বুঝ। মাতিস না বে, কিতা কর এখন। যে সময় দেখবা গজম্বর নানি কেউ তোর কান্দাত যাইন না। চাইবে না তোর শরীলো হাত দেওয়ার চেষ্টা করবো। ওর সময় তুই উঠে মাইক দিয়ে কইয়া দিবে তো, বুঝছস? দৌড়ানি, ভিতরে আর রাইত কাল আর কইছে একটু। না রে, আমার এর পরে ডর করে। রাইত কাল বাড়িয়ে নানি, আলগো চাইবি, বুঝছস নি? এর বাদর খান আমরা চিন্তা করবো না, কিতা করা যায়। খালি আমার কোনো বুঝছস নি? খালি দেখিস। হ্যাঁ। তোরে তাই কেউ বলুন চলে। ও গজম্বর চাচা, গজম্বর চাচা। ও চাচা। আও বাবু। বাড়ি আও। ই কিতা বেটা? ও চাচা। আয় বেটা, আমি খুশি হতে এই বাসায় যাবো বেটা। আমার তো সহ্য হয় না। জলদি আয়। করো কি আমার শুনি? জলদি আয়, জলদি আয়, জলদি আয়, জলদি আয়। বাবা, জলদি আয়। বাবা, জলদি আয়। চাচা, উবা, উবা। কিতা কও বেটা? সব তো তোর জানো, দিনো দিলাম না কিতার লাগি। অয়, অয়। ও রাত্রে দেওয়ার কারণ অইছে গিয়া তো বুঝরায়, কাজী অফিস তোর সব তো কইছে। অয়, বুঝছি, বুঝছি। অখন রে বাবা নিয়া আমরা আরো বেশি ঘুরি, তুমার ঘরো নিয়া হারাইয়া দিলাম। বুঝছো নি? তুমি অখন আমাইও না। আর তুমি অখন আমাইও না, আমরা গিয়া লগে বাবা যাইও। বুঝছো নি? ও, আচ্ছা, না। না, আমাইও না, বুঝছো নি? আর টেকা পয়সা কিছু লাগবো আরো। আর ইটা চিন্তা করো না। ইটা রাখুন। ইটা রাখুন। আচ্ছা। সকাল হইয়া যাও, সকাল হইয়া যাও, ইয়া তো, ঘরো তো। আমার তো যে খুশি লাগে। বিরাট খুশি লাগে। তোরে যেলা নানি আমরা কইছি নানি, ওলাও তুই করিস, বুঝছস নি? বেটায় যে সময় গিয়া দেখলাম তোর শরীরো টাচ করিলাম নানি। ও সময় দৌড় দিলাইস, বুঝছস নি? আচ্ছা, তোমরা দুইওগু থাকিও, বুরুন্ডির সিবার থাকিও। আচ্ছা, আমরা ইনো থাকমু নে। আমরা আছি, তুই ইতা চিন্তা করিস না। ও, তে বাস আমরা যাইয়া। কইন্যা যেলা কইন্যা নি, ওলা উঠা উঠা। আচ্ছা, তে আমার ট্যাঙ্কান তুলিয়া দিয়া যাবে। আচ্ছা। আরে, ও। আমি উঠি দিতাম নি না, না, বইতাম? ও বেটি এটি আমরা। তুই অখন বেটি অই গেছস। দূর বেটা। ওলা, ওলা, অইছে। এই, এই, সাইজ, সাইজ, হাত পার করবি, আর অইছে নি, অইছে নি। হাত পার করবি, অইছে, অইছে। অইছে, ওলা, অইছে, অইছে। আচ্ছা, ওকে, ওকে। আমরা যাই কি? ওকে, তো তোমরা বাস বলেন, ভিতরে আচ্ছা। আর ওখানে ফুলে দিয়ে দেখিস। আচ্ছা। ওকে, দেখুন আমি। খাবার কেমন পাতলা আছে রে? কিতা রে? চাচা, হ্যাঁ? ইয়া, বুয়া ইয়া, তো ইয়া, আইছি রে বাবা। আচ্ছা। আমরা যাইরাম কি, তুমি তো শুয়ারিয়া রাখো, না কিতা? আর বেটার ফুড়ি রে বাবা, বুঝছো নি? আমানত তোমার গেছে। আচ্ছা, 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 শোনো না, তুমি যাও, কি? কিচ্ছু অইলে রে বাবা, তুমি যাও। না, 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 কিচ্ছু অইতো না। কিচ্ছু অইতো না। ও, কিচ্ছু মাতাতে? ও, আরে। যে সুন্দর কণ্ঠ তোমার গো। জি অইছে। নাম কিতা রে তোমার? সুরাইয়া বিনতে রাইমা। রাইমা, যে সুন্দর নাম গো। জিও কিতা, তে মুখখান একটু দেখি রে, তোমার মুখখান, মুখখান দেখি, কিতা। কিতা হলো বে? যা, ডাকাত। তো কই গেল বে? ডাকাত অই গেছে রে, আরেক বেটার ফুড়ি। ই দৌড় দিল কিতা লাগি বাসনা? কই পাইতাম বাসনা, অখন তুকাইয়া, ইয়া, ইয়া, ইয়া। ও মাই গো মাই, ইটা কিতা? মশায় কামড়ায় রে। সাপ বালি বুঝি রে ভাই। এই? সাপ বালি বুঝি। মুখে টুকে নি খায় রে বাবা। কিতা বে? কিতা বে? আমরা তো কোনো সমস্যা অইলো না কিতা? মাতিস না আল্লাহ। হেরান অই গেছো? ওরে ভাই। আসি তুলাইলি রে, আসলে, কিতা কইতাম? শাড়ি উড়িতে কিতা ফালাই আইছো? মাতিস না, জান লইয়া যাইছি। ও কালো মনো শাড়ি ওখান ফালাই আইছি। ভালা অইছে, ভালা অইছে, যা। সাকসেস তো আমরা। আমরা সাকসেস অই গেছি। বাড়ি চল। বেটার অবস্থা কিতা মনে করস? বেটা তো গুল পাগল অইয়া তো। আস্তে মাত, আস্তে মাত, আস্তে মাত। খালি সুরাইয়া বিনতে, সুরাইয়া বিনতে, সুরাইয়া বিনতে। ভালা অইছে। ও মাই গো, মাই। আমি তো আইছি ভালা, মশায় কামড়াইছে। সুন্দর সুন্দর বানানি মশায় কামড়াই, এগুলো শেষ। আমারও কামড়াইল বেটা, বাঘ, এখানে বাঘ কিছু। কই, অখন তো আমরা গিয়া কাম করি লই আমরা। ওই, ওই, সুরাইয়া বিনতে, অখন তো আমি ভালা মানুষ। বাবা, বাবা, ইনশাআল্লাহ, চল, বাবা, চল। ইনশাআল্লাহ, ভাই, আই ভাই, পারতে নাই। এ হাবিব, আমারে যে একটা বিপদো ফালাইছলা বেটাইন তুমরা। তামিলনাড়ুর সিনেমার ফিল্ম করি আইছি, যে বিপদ রে বাবা রে। আচ্ছা রে, আমার সাথে বাচ্চা তো আইছো, কাম তো অই গেছে, শিক্ষা তো অই গেছে। ও বা, ও দে, ও দে, কিলা ছিড়ছে ইখান। বেটা তো বিয়া কেমনে দি বার অইছি? মজা করো, তুমি মজা করে দিছো। গরছি তিন খানা পাই গেছলা। হুন বেটা, ইখান করে লাভ অইছে। গজম্বরে তো শিক্ষা একটা দেওয়া অইছে। অখন রেজনে যদি ওলা একটা শিক্ষা দেওয়া অই যায় না নি, তে ঠিক অই যাইবো। বাবা, খালি শিক্ষা নি, টেকা দিলে কোন লাই, কোন? টেকা তো আর আছে ও। আই, ওইখান কইছে। টেকা ভাই, ইগুন পরিশ্রমর বল পাইছি ভাই, ইগুন কিতা ভাই? তো 5000 পাইছি। ও ভাই, ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ভাই, ও ভাই। চাচা, কিতা অইছে বা? ও, তুমরারে তুকাইরাম রে বাবা রে। কিতা অইছে চাচা? কইরাম রে বাবা। একটু জিরাই যাই দে দেখুন। এ বেটা। বলছে, ঘুরে দিছিলাম আসিয়া। ওই চাচা। খাই যাইছে বাবা, আমি ঘরো, তুমরা তো ঘরো দিয়া গেলায়। গিয়া খালি আতখান দিছি রে বাবা শরীলো। আর যে বারোইয়া এক দৌড় দিল আন্দাজির মাঝে, আমি নু গিয়া আর তুকাইয়া পাই না। ইয়া, দোয়াই ছিল নবীর দোয়াই। ই কিতা করলা চাচা? ও বেটা। বউ রে, বউ, বউ। ও বেটা কইয়া লাভ নাই, মাথা কিছু আগে মারি, যখন ফুরি কইবা করতে। ইটা কিতা করতে? আর বেটা ফুরি। ইটা বুঝি না রে বাবা। ফুরি কুয়াই বা থইছো লুকাইয়া, ও দুবার করি। শোনা পুত্র বা, বিশ্বাস করো, আমি কিচ্ছু করছি না। কোনো মাত নাই চাচা, আমি কইলাই আপনারে, ইনো কিন্তু বহুত বড় বিষয় আছে। ইনো কিডন্যাপিংর কেস অইতো পারে। গুজরাটো পুলিশ অকল খাওয়ার লাগি ইয়ো করবো, কততা করবো। শোনা বাবা, শোনা বাবা। একটা সুযোগ আছে। বাবা, আমার জীবনে আর ভুল করতাম না রে বাবা। আমি বহুত ভুল করছি রে বাবা। আমার ও গাছ আছে। ও গাছ আছে। ও আচ্ছা, বয়স তো পাক্কা, পাক্কা তো অইছে চাচা। এখনো সময় আছে, পাল্লাও। তোমার ভাই কিলা, তুমি কিলা অইলায়? রাইত দিন তফাত। অখন কিতা করা যায় রে বাবা, আমারে বুঝি খাইছলতর মরা, খাইছলতর মরা। আমার উগার সাথে কুকছি রে বাবা রে। আমি পাইছি না, তুকাই, আমিও তুকাই। হুনউক্কা চাচা, আমি কই, তখন তো ইগুরে তুকাইতে অইলে কিছু আমরা লইবা, আমরা তো আর আইচ্ছা কত জো করবো। ওই তোর, ও তার সাইকেল আছে, সাইকেল ওই তেল টেল করা লাগবো, কিছু টেকা পয়সা দেউক্কা। এরপরে খালি ইখান নায় তো বেটা, ইনো তো দেওয়া লাগবো, পুলিশ টুলিশ ইতা হ্যান্ডেল করা লাগবো। যদি ইগুর বাপে যদি মামলা করে, তে তো বাঁশ দিব, আপনারে দিব, আমরারে দিব বাঁশ। ওই, ওই, ওই। ও, আমি একখান কইলাই, চাচা, আপনে আর কুনু মাত মাতবা না, আপনে অউ দিবা আমরারে। 10,000, 10,000। 10,000? 10,000 দেওয়া লাগবো। পুলিশ দেওয়া লাগবো না। বাবারে বাদ দেও, তুমি তো কে তুমি তোমার না, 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 হুনো, বাবা, বাবা, হুনো, হুনো, বাবা, বাবা, হুনো। আমার কথা বুঝো। 10,000 না, আরো বেশি লাগলেও দিব নে রে। ই তো আবার তো 10,000 কইছি, বাদে লাগলে কইমু। আচ্ছা, হুন। হুনো, হুনো, হুনো। তুমরা অখানতা যেলা পারো রে বা, বাবা, এই তুকাইয়া বার করো, আনার চেষ্টা করো। আমার জীবনে আর ইতা কথা ওরা রে বাবা, এই যে গুরুত্বপূর্ণ আর একটা আছে। অখন চাচার লগে নাই রে বাবা। আচ্ছা, টেকা দিবা এনে। হ্যাঁ? আপনে আর একটা জিনিস না, আমরার গেছে ওয়াদাবদ্ধ অইতে অইবা। কিতা রে পুত? যে আপনে অনো কইয়া যাইতে অইবা যে আইজ থাকি আপনে অউ শঙ্কই কাজুর অগুর লগ ছাড়ি দিবা। রেজনর। ওই, রেজনর নি। ইগুর বদ খাইছলত, ইগে শঙ্কই কাজুয়ে খালি মাইনষর ফুরিন্তর মুখাদি চায়। বুঝছইন নি? না, ই তো একলগে দুই চলি আর কি। অগুর লগ ছাড়তে অইবা, দুইজন পৃথক, বুঝছইন নি? আলাদা আলাদা। এখন আপনে ভালা অইয়া চলবা, নমাজ পড়বা, ইতা উদুল করতা পারইন আপনে মানইন যুদি শর্ত, তে আমরা ফুরির বাপর লগে মাতমু নে, কিতা কইবে? ওই, আর টেকা 10,000। টেকা তো ইগুন লাগবো, ইগুন আমরার নি, ইগুন তো পুলিশ ওয়ালিশ ইতা তো লাগবো, ইগুন আমরার নি। বুঝছি। চাচা, আরো একটা কথা কই, এমনে তো বয়সটা তো কম অইছে না, আমরা বাপ চাচার লগর, বুঝছইন নি? অখন আমার একটা কথা আপনে রাখা লাগবো, বুঝছইন নি? যে যেখান তো অইবার অইগেছে, যে ফুরি যাওয়ার গেছে গি, অখনকু আমরা অগুরে তুকাইয়া বার করমু নে, ইখান আমরার দায়িত্ব, আপনে চিন্তা করা লাগতো না। অখনকু আপনার একটা চিন্তা করতে অইবা, আপনার বয়স কম অইছে না, 2 দিন বাদে মারা যাইতেও পারইন, বা আমরা যেন বাঁচমু করি কুনু গ্যারান্টি নাই। এ যারা দিনর পথে আওয়ার চেষ্টা করউক্কা, বুঝছইন নি? নামাজ রোজা আন্তা করউক্কা, ই এমনে এমনে বুলকা বুলকি না করিয়া। হুনো রে বা চাচা, হুনো, তুমার যে লাগা বাড়ির আত্তর আলী ভাইসাব, দেখছো নি মারা গেছইন ইয়ং বয়সো। অখন যদি চাচা তুমি মারা যাও, কইবরো কিতা আমলনামা লইয়া যাইবায়? আর তুমার ভাই একজন গ্রামর প্রতিনিধি, তান মুখেদি চাই অন্তত ভালা অওয়ার চেষ্টা করো রে বা চাচা, বুঝছো নি? তুমার ভাইরে লইয়া তো আমরা গর্ব করি। ঠিক কইছো রে পুত, জীবনে যা করছি সারা ভুল করছি, অখন বুঝরাম। আর জীবনে ইতা করতাম নায়। বয়স বহুত অইগেছে, আর কয়দিন বাঁচমু ইখান হাছা। অখন ইতা বাদ দিয়া নমাজ রোজা করার দরকার। আর রেজনরে আমি বুঝাইমু নে, তারে লইয়াও যাইমু নে আমি মসজিদো। অখন তাই যে কয়দিন আছি দুনিয়াত বাঁচিয়া, আল্লাহ আল্লাহ করিয়া যাই। আর দোয়া করিও তুমরা আমার লাগি রে বাবা। ওই চাচা। হ্যাঁ? ওই। চাচা, আপনার লাগি দোয়া আছে সবসময় আমরা। ওই। চাচা ভালা অইযিবো। চাচায় বুঝছি, চাচার ভুল চাচায় বুঝছি। যাইগি, আর তুমি যাই অখানটা সমাধান করিয়া রে বাবা, জ্বালা পাবো। আচ্ছা, আচ্ছা, ভালা অইলে খুশি অইমু আমরা। আচ্ছা, আর ও মেম্বার ভাইসাবর মুখে, মেম্বার চাচার মুখে যে একটু খেয়াল নজর রাখইন যে। আচ্ছা রে পুত। সামনে তো ইলেকশন আইছে। আইও, আইও, আইও। মানুষটা ভালা অই যায়। দেখরায় নি যে সুন্দর সুন্দর ফিসকার অকল। ইতা মনো কইবে ওতা ইউটিউবর ফুরিন, মনো কইবে ইউটিউবর ফুরিন। ওতা ঘুরে কইতাম অইবো গজম্বররে বিয়া মাইত্তা দেখতো অইছে, এ দেখরায় নি, ইয়া রাসুল। কিতা, কিতা? না, ও না, মোবাইলর ফিসকার দেখরাম, ফিসকার দেখরাম। কিতা তুমি কিতা কইতায়? আব্বা, তুমি তাইন ইতা কিতা লাগাইছো তুমি আর গজম্বর চাচায়? কিতা লাগাইছি? বাজারো যাইতা পাররাম না রে বা, তুমরার জন্য, তুমরা বুলে ফুকরি মুখা চাও ফুরিন দেখলে, ফুরিনতে রাস্তা ছাতা দোকানো দোকান বাকি করিয়া বই থাকলায়। আমি কই, আমরা তো একজরা শিয়ান অইছি, আমরা তো একজরা মান ইজ্জত আছে রে বা, আব্বা তো একজরা বুঝো না। তুমার গেছে আমার বিচার আইছে নি? তুমি আমারে জন্ম দিছো না আমি তুমারে জন্ম দিছি? আমার বিচার তুমার গেছে আইতো? জ্ঞান দিও না আমারে। আমরার বয়স অইলে কিতা অইবো আমরা বুঝি। এই, কিতা এই, গজম্বর অই আইও, দেখাই না, মাথা মাথা আইও। কিতা চিল্লা? এ, ইয়ান জ্ঞান দের, তার লাগি তুই আর আমি বুলে গাঁও দেশ বুলে নষ্ট করিলিরাম, বুঝছত নি? গজম্বর আর আমি, খালি গজম্বর আর আমার এই বদনাম। গাঁওত বুলে ফুরিন চলতো পারের না, উবারে বা আমার কথাখান হুনিলা, দুঃখে মাতরাম। আচ্ছা, ক, কইলা, তোরখান কইলা। দোকানদার অকলে বুলে ব্যবসা করতে পারের না আমরার লাগি। ইতা কিতা বাটু না? আচ্ছা, তোর শেষ নি? ওই অখন বুঝি দেখো। অখন হুন। এ ভাতিজা যেখান কইছে, একবারে মিছা নায়। আমরা যা কররাম গাঁওত রে ভাই, রেজন হুন, ইটা আসলেও ঠিক নায়। আমরার বয়সো ইটা করা ঠিক নায়। আইজ ওটা ফুয়াইন্তে ওটা কথা আছে, আর এটা আমরা কথা। দুই দিন বাদে কয়বরো যাইমু কি? আর অখন ওটার সময় রইছে নি? তোরে কিতা বে, কুনটা লাগাল উগাল পাইলিল না কিতা বে, আমি তো বুঝরাম না বে। তুই আইজ অত বালা কইতো নেই আইলে রে গজম্বর। আমারে ভূতেও পাইছে না, জিনেও পাইছে না রে রেজন, হুন কথা। জিন আর না যার, হে? আইজ যে আমরা ওটা কররাম, দুই দিন বাদে কয়বরো যাইতাম, কিতা লইয়া যাইতাম রে রেজন, হে? হে? কিতা লইয়া যাইতাম? ওই রে, আপনে বুঝছইন না, আমার আব্বারে একটুতা বুঝাউক্কা। আব্বা, আমি যাইরাম কিন্তু, আব্বারে একটুতা বুঝাউক্কা আপনে। বুঝছস নি রে তোর? ও যে কথা কইয়া কওয়াত আছলা। দুনিয়ায় কিচ্ছু নাই রে ভাই। দুনিয়ায় অইলো গিয়া দুই দিনর। আখেরাত তো সারা জীবন জ্বলা লাগবো। আমি অখন বুঝছি। তুইও বুঝ, আয় দুইও গিয়ে নমাজ রোজা করি যেনে, আর ইটা বাদ দেই যেনে, দুই দিন বাদে গাতো আইমু গিয়া। কিতা লইয়া আইতায়? বাজারো তো বইয়া আড্ডা মারা, ফুরিন্তরে দেখা, ইটা বাদ দেও, বাদ দেও ইটা। কয়েক দিন সিয়ান অইছে। যা বাদ দিলাই দে, যা বাদ দিলাই দে, ভালা অই যিমু যা। কোন কুতনে তুই যখন ভালা অই গেছত, আমিও ভালা অই গেছি যা। হাছা কইলে নি? ওই যা, ভালা অই গেছি যা। ও দিও ভাইয়ে যদি আজান অই যায়, মসজিদো যাইমু কি? ওই। গিয়া নমাজ উমাজ করিয়া তোয়া উয়া করিয়া দিও ভাই, ভালা অই যিমু যা। ও আজান মনে হয় যে। ও আসল আজান হবে। আজান হুনা যায় নি? আজান হুনা যায়। উঠ, উঠ। আল্লাহ রাউলা, আল্লাহ রাউলা, আল্লাহ মনর আশা পুরাইতা। নমাজো যাইতাম আয়, গিয়া। আইও, আইও, আয়, নমাজো আইও। যাইমু গিয়া অখন, আইও। আর ইটা বাদ দিলাইছি। আর না রে, বাঁচতো না। ওরে তো, দেখলে নি? নমাজ পড়িয়া কত শান্তি মিলে জানোর মাঝে রে ভাই। বহুত দিনে বুঝছি রে ভাই, বুঝছস নি? দিয়গে যেতা করছি আমরা, সারা জীবন দিয়গে ভুল করছি। আরে ভাই। অখন বুঝতাম পারলাম, ও তোর কথায় আমি ঠিক অইছি, বুঝছস নি? তুই যদি আমারে বাড়িত বুঝাইয়া এই মসজিদো লইয়া আইতে না, নমাজ পড়তাম না, ওই তো কত শান্তি লাগের মনর ভিতরে। ওরে ভাই, আল্লায় আমরারে হেদায়েত করছে, না রে তো? জীবনে কত সময় নষ্ট করছি রে ভাই। ওই যে আমরা কইতাম আগে যে সময় কাটে না, আল্লায় কিন্তু আমরারে অতিরিক্ত কোনো সময় দিয়া পাঠাইছে এই দুনিয়ায়। ও যে মালিকুল মউত আইলে রে ভাই, 1 সেকেন্ড অধিক অধিক অইতো নায়, মরি যিমু, বুঝছস? জীবনে কত সময় নষ্ট করছি, আর কত পাপ করছি, আল্লায় নি মাফ করবা রে ভাই। আল্লায় মাফ করতা রে ভাই, আল্লায় মাফ করতা। ওর তো মসজিদো নামাজ পড়ি আল্লার দরবারো তোবা করলাম দিও ভাইয়ে, জীবনে আর ইতা করতাম নায়। আল্লায় আমরারে মাফ করউক্কা, আর সকল মুমিন মুসলমানরেও মাফ করউক্কা। ওরে ভাই, ও যে বাচ্চা বাচ্চা ফুয়ায়, ওটারে আমরা বুঝাইতাম আছলাম, আইজ ওটায় বুঝাই আমরা দিন দে। ওই, ওই, ওই। ওরে তো। ওটা আল্লায় যে লাখ লাখ শুকরিয়া। শেষ বয়সে আইও, আল্লাহ। দান করউক্কা রে ভাই।